దేవునికి స్తోత్రం. హల్లెలూయా. బాగున్నారండి? ఈరోజు క్రైస్తవ జనాంగం ఎలా మారిపోయిందంటే, భక్తి మొదలుపెట్టిన ప్రతి ఒక్క వ్యక్తి మొదట చాలా ఆత్మీయంగా, చాలా పట్టుదలతో దేవుని కొరకు ఎంతో పరుగులు తీసుకుంటూ, ఎంతో సమయాన్ని వెచ్చించి దేవుని కొరకు ఆశతో దేవుని వెంబడిస్తారు. కానీ మంచిదే, కానీ మన యొక్క భక్తి ఆరంభం ఎలా ఉంది? మొదట మన భక్తిని ఎలా ఆరంభించాం? దేవుని కొరకు ఎంత సమయాన్ని వెచ్చించి, ఎంత ఆసక్తితో దేవుని వెతికాం? అలాగే మన ఆరంభం ఎంత ముఖ్యమైనదో మన అంతం కూడా చాలా ప్రాముఖ్యమైనదండి. మన ఆరంభం కన్నా మన అంతం చాలా విలువైనది. అపోస్తలుడైన పౌలు చూసుకుంటే, ఆయన సౌలుగా ఉన్నప్పుడు హింసకుడు, దూషకుడు, హంతకుడు, ఎంతో దుర్మార్గమైన స్థితిలో జీవించాడు. కానీ దేవుని నమ్ముకొని చివరాఖరికి తన యొక్క జీవితంలో చివరాఖరికి వచ్చేసరికి ఎలా ఉన్నాడంటే, తన కొరకు నీతి కిరీటం ఉంచబడింది అని సాక్ష్యం ఇచ్చేంత జీవితం జీవించాడు. మంచి పోరాటం నేను పోరాడాడని మనకు సాక్ష్యం ఇచ్చాడు. ప్రియ సహోదరుడా, ప్రియ సహోదరి, దేవుని నామాన్ని మిమ్మల్ని హెచ్చరిస్తున్నాను. ఏంటంటే, నీ భక్తి జీవితంలో ఆరంభం ఎంత ముఖ్యమో అంతం కూడా అంతకన్నా ముఖ్యం, అంతకన్నా ప్రాముఖ్యమైనది నీ అంతం. నువ్వు ఎలా మొదలు పెట్టావో భక్తిని, దాని యొక్క ఎండింగ్ కూడా అలాగే ఉండాలి. చాలా మంది భక్తిని ఎలా మొదలు పెడతారంటే, చాలా ఆత్మీయంగా, చాలా భక్తితో, చాలా వేదనతో, చాలా దేవునికి సమయాన్ని ఇచ్చి భక్తి మొదట్లో ఎంతగానో దేవుని కోసం ప్రయాసపడతారు, ఎంతగానో తగ్గించుకుంటారు, ఎంతగానో దేవుడు వెతుకుతారు, దేవుని కోసం ఏదైనా చేసేద్దాం అనే ఒక ఆసక్తితో ఉంటారు. కానీ వారి యొక్క భక్తి రోజులు గడిచే కొద్దీ, భక్తిలో సీనియారిటీ పెరిగే కొద్దీ తమ యొక్క శక్తిని కోల్పోయి చివరికి శరీరానుసారంగా మారిపోయారు. ఒక వ్యక్తిని ఈరోజు మీకు జ్ఞాపకం చేస్తున్న బైబిల్ నుంచి, సంసోన్ అనే వ్యక్తి దేవుని కొరకు, దేవుని యొక్క చిత్తాన్ని నెరవేర్చడం కొరకు ఈ భూమి మీద పుట్టాడు. ఫిలిస్తీయుల చేతి నుండి ఇశ్రాయేలు యొక్క జనాంగాన్ని విడిపించడం కొరకు భూమి మీద సంసోను నాజీరు చేయబడి వాగ్దాన పుత్రుడుగా పుట్టాడు. అలాంటి సంసోను మొదట దేవుని యొక్క కృపలో, దేవుని యొక్క చిత్తంలో పుట్టాడు. కానీ తన యొక్క అంతం ఎలా ఉందంటే, దేవుని యొక్క చిత్తానికి విరుద్ధంగా ఉంది. మొదట ఆత్మానుసారంగా మొదలుపెట్టి చివరకు శరీరానుసారంగా మారిపోయి దేవుని యొక్క చిత్తాన్ని సంపూర్ణంగా నెరవేర్చిన వాడిగా ఈ సంసోను మనకు కనపడుతున్నాడు. సహోదరుడా, సహోదరి, ఒక్కసారి నేను చెప్తున్నాను అంటే, నీ భక్తి ఎలా ఉన్నది? నీ భక్తి శరీరానుసారంగా ఉందా, ఆత్మానుసారంగా ఉందా? భక్తి మొదట నీ యొక్క వారు రక్షణ పొందిన దినాల్లో నువ్వు ఎంతగానో దేవుని కొరకు సమయాన్ని వెచ్చించావు, మంచిదే. కానీ ఆ యొక్క భక్తి ఈ రోజు వరకు నువ్వు కాపాడుకుంటున్నావా? దేవుడు మొదటిసారిగా భూమి మీదకి వచ్చినప్పుడు గొర్రె పిల్లగా, సాధువుగా తగ్గించుకొని వచ్చాడు. కానీ ఈసారి రెండవసారి ఎలా రాబోతున్నాడు? గర్జించు సింహం వలె ప్రధాన దూతల శబ్దముతో, ఆర్భాటముతో, భయంకరమైన స్వరూపంతో ఆయన ఈసారి రెండవసారి రాబోతున్నాడు. ఆయన రాకడలో నీవు నిలబడాలి అంటే నీ యొక్క ఆరంభం ఎంత ముఖ్యమో అంతం కూడా అంతే ముఖ్యం. నువ్వు మొదట ఆత్మానుసారంగా జీవించి చివరకు శరీరానుసారంగా పడిపోయి చనిపోతే నువ్వు ఖచ్చితంగా నరకానికే వెళతావు. నువ్వు మొదట శరీరానుసారంగా జీవించి చివరకు నువ్వు చనిపోయే లోపు ఆత్మానుసారంగా జీవించి దేవుని కొరకు బ్రతికితే ఖచ్చితంగా నువ్వు పరలోకానికి వెళ్తావు. ఒక్క విషయం మీకు జ్ఞాపకం చేసుకున్నాను. సిలువలో క్రీస్తు చనిపోయే ముందు ఇద్దరు బందీపోటు దొంగల్ని చెరో ప్రక్క వేలాడదీస్తారు. కానీ వాళ్ళిద్దరూ తమ యొక్క జీవితాన్ని వ్యర్థపరుచుకుంటూ, దేవుడు అంటే ఏంటో ఎరుగక తమ యొక్క జీవితాన్ని దొంగతనాలతో పూడ్చుకుంటూ వచ్చారు. కానీ చివరాఖరికి ఆ ఇద్దరు దొంగల్లో ఒక దొంగ, నీవు దేవుడు అయితే నిన్ను నువ్వు రక్షించుకో, నన్ను రక్షించు అని అన్నాడు. కానీ ఇంకో దొంగ, దేవా నేను పాపిని, నువ్వు పరలోకానికి వెళ్ళినప్పుడు నన్ను జ్ఞాపకం ఉంచుకొని తగ్గించుకున్నాడు. అప్పుడు దేవుడు అన్నాడు, నేడు నీవు నాతో కూడా పరదేశంలో ఉండు అన్నాడు. ఆ వ్యక్తి అక్కడికక్కడ రక్షించబడ్డాడు. కానీ ఆ వ్యక్తి ఆరంభం ఎలా ఉంది చూసుకున్నట్లయితే, ఆ వ్యక్తి ఆరంభం దొంగతనాలు, వ్యభిచారాలు, శరీరాశలు, గొడవలతో మొదలైంది. కానీ ఆ వ్యక్తి యొక్క అంతం ఎలా ఉందంటే, తగ్గింపు, పశ్చాత్తాపంతో విరిగి నలిగి తన పాపాన్ని క్రీస్తు యొద్ద ఒప్పుకున్నప్పుడు, నేడు నీవు నాతో కూడా పరదేశంలో ఉందని దేవుడు చెప్పాడు. ప్రియ సహోదరుడా, ప్రియ సహోదరి, నువ్వు ఎలా ఉన్నావన్నది ముఖ్యం కాదు, కానీ ఈ క్షణాన నీవు ఎలా ఉన్నదనేదే ముఖ్యం.
నువ్వు ఎలా భక్తిని ప్రారంభించావన్నది ముఖ్యం కాదు, కానీ నువ్వు అంతం ఎలా చేసావన్నదే ముఖ్యం. మొదట నువ్వు ఆత్మానుసారంగా మొదలు పెడితే చివరకు శరీరానుసారంగా మారిపోతే నీకు ప్రయోజనమేమి? మొదట నువ్వు శరీరానుసారంగా ఉన్న దేవుడు అంటే ఏంటో ఎరక్కున్నా నీవు చనిపోయేలోపు దేవుని నమ్ముకొని దేవుని కొరకు రోషంగా బతికి దేవుని యొక్క చిత్తంలో చనిపోతే నీ కంపల్సరీగా పరలోకం అనేది ఉంటుంది. సోదరుడా సోదరి, నువ్వు ఎలా భక్తిని ప్రారంభిస్తున్నావు అనేది ఎంత ముఖ్యమో ఎలా భక్తిని ముగిస్తున్నావు అనేది కూడా అంతే ముఖ్యం. దేవునికి స్తోత్రం.